హలో ఎవ్రీవన్, వెల్కమ్ టు కుంబాస్ కిచెన్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఈ చలికాలంలో మనకు ఎక్కువగా వచ్చే దగ్గు జలుబు నుంచి తప్పించుకోవటానికి సింపుల్గా ఇలా హోమ్ రెమెడీ చెప్తాను. అదేందో చూద్దామా? మనకు వంటింట్లో దొరికే వస్తువులతోనే చేసుకోవచ్చండి. ఒక లవంగం తీసుకొని ఇక్కడ నేను వీడియోలో చూపించినట్లుగా కాల్చండి. ఇలా కాల్చిన తర్వాత లవంగాన్ని పొడి చేయండి. ఈ పొడిలో హాఫ్ స్పూన్ తేనె వేసి బాగా కలిపి ఔషధంలా చప్పరించండి. ఇలా చేయటం వల్ల పొడి దగ్గు వెంటనే తగ్గుతుంది. దగ్గు ఉన్నప్పుడు రోజుకు 2 సార్లు ఈ విధంగా చేయండి. క్రమంగా పొడి దగ్గు తగ్గుతుంది. చిన్నపిల్లలు, పెద్దవారు ఎవరైనా ఈ ఔషధం తీసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.